ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือ พระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟัง อยู่ตี้วัดตี้วาเวลานี้ ขอความสุขความเจริญจงได้บังเกิดแก่ญาติโยมต้านสาธุชนทุกคนทุกท่าน ธรรมะสวัสดี สวัสดีเมื่อค่ำยามแลง ปะกั๋นในรายก๋านสารธรรมยามค่ำ รายก๋านสารธรรมยามค่ำ มาปะกั๋นวันนี้ เป๋นวันอาทิตย์ตี้ 25 เดือนมิถุนายน พุทธศักราช 2566 วันนี้เป๋นวันพระวันศีล เดือน 10 เหนือขึ้น 8 ค่ำ เดือน 10 เหนือขึ้น 8 ค่ำ พร่ำว่าเป๋นวันอาทิตย์ มาปะมาปบญาติโยมต้านตังหลายเป๋นประจ๋ำทุกวันอาทิตย์ เวลา 6 โมง 15 เถิงเวลา 2 ทุ่ม 18 นาฬิกา 15 นาที เถิงเวลา 20 นาฬิกา 2 ทุ่ม วันนี้ก็มาปะญาติโยมต้านตังหลาย เหมือนเดิมจากตี้ห่างหายไปเมิน สำหรับรายก๋านนี้ก็มีผู้ดำเนินรายก๋านแตนพ่อง อาตมาภาพก็ติดภาระธุระบ่สะดวก เตื้อก็แม่แลงอย่างเยียะ ญาติโยมมันต้องเดินทาง สะเตื้อก็เดินทางไปบรรยายธรรม ไปธรรมะสัญจร งานขาวดำเนี่ย ก็ตรงกับช่วงตี้จะจัดรายก๋านเนี่ย ก็เลยบ่สะดวก วันนี้บ่ติดธุระตังใด ก็มาปะญาติโยมต้านตังหลาย ห่างหายกั๋นไปเมินแล้ว ต้องขอขอบคุณอนุโมทนาบุญกับสถานีวิทยุคลื่นต่างๆ ตี้เปิ้นได้ฮับสัญญาณนำรายก๋านนี้ไปสู่ผู้ฟังตังบ้าน เวียงป่าเป้าก็ตี้ 94.50 แม่ขจารย์โมเดิร์นเรดิโอ โดยแม่ทิติรัตน์ พรหมเมน ตังในเวียงเจียงใหม่ ฟังตี้ 104.50 สถานีวิทยุพระพุทธศาสนา การศึกษาและวัฒนธรรมวัดฝายหิน 104.50 ก็ขออนุโมทนาบุญตวย กับท่านอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุ 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก เปิ้นได้จัดรายก๋าน ดำเนินรายก๋านตั้งแต่เวลาตี 3 จ๋นเถิงเวลาเตี้ยงคืน ตี้ 98.75 ขออนุโมทนากราบขอบพระคุณ กับท่านพระครูวาปีวรมนิต ท่านพระอาจ๋ารย์ชวลิต ชยวังโส มาปะกั๋นแล้วบ่หื้อได้ขาดแคลนเสียเวลา นำเสนอสาระธรรมะญาติโยม วันนี้จะอู้เถิงเรื่องผู้สะอาดประพฤติธรรมด้วยความดี ความบริสุทธิ์บริบูรณ์นี่เป๋นสิ่งตี้สำคัญสำหรับสรรพสัตว์ตังหลาย เมื่อใดมีความบริสุทธิ์บริบูรณ์เกิดขึ้น ก็ย่อมเป๋นตี้มาแห่งความสุข ความสงบ แล้วก็แผ่ขยายไปสู่สังคม ตลอดจ๋นเถิงมวลมนุษย์ตังหลาย เมื่อนั้นน่ะ โลกเฮาก็จะมีแต่ความสุข เป๋นสิ่งตี้สามารถเข้าเถิงได้ เพราะว่ามีอยู่ในตั๋วเฮาทุกคน ญาติโยมต้านตังหลาย สร้างได้ เมื่อได้โอกาสเกิดมา เฮาตังหลายควรทำหื้อชีวิตเฮาดำเนินไปแต่ละวันแต่ละคืน เป๋นช่วงเวลาของเฮาอย่างแต๊จริง สามารถอู้ได้ว่า ถ้าเฮาปรารถนาจะหื้อชีวิตของเฮามีทิศทางไปตางใด จะสูงก็จะต่ำ ขึ้นอยู่กับตั๋วเฮา ความหมายคือขึ้นอยู่กับคุณธรรมในใจ๋ของเฮา คุณธรรมในตี้นี้หมายเถิงความดีงาม ถ้าว่าเฮาบ่มีความดี บ่มีธรรมะ แม้จะอยู่ในภาวะตี้สูงส่ง เป๋นเศรษฐีคหบดี เป๋นนักปราชญ์บัณฑิตตังหลาย ญาติโยมเปิ้นก็กล่าวว่า ถ้าว่าอยู่สูงส่งเพียงใด เป๋นเศรษฐีมีอำนาจวาสนา เปิ้นก็ยังกล่าวว่า เป๋นผู้ตี้ต่ำต้อยอยู่ ต่ำต้อยด้วยคุณธรรม แม้จะอยู่ในสภาวะอย่างใด ญาติโยม ถ้าว่าเถิงแม้จะเป๋นคนตุ๊กข์คนยาก แต่ว่าเต๋มเปี่ยมด้วยคุณธรรม ก็ยังมีคนยกย่อง ยังคงเป๋นตี้ส่งเสริมยกย่อง เป๋นแบบอย่างหื้อแก่คนตังหลาย ต้านผู้ฟังญาติโยม เมื่อเฮาทำสิ่งใดไว้ เฮาต้องเป๋นเจ้าของสิ่งนั้น ทำดีก็ได้ดี ทำบาปอกุศล ผลก็เป๋นวิบากกรรม นักปราชญ์ผู้ฮู้ เปิ้นก็อู้ได้ไว้ว่า จะสร้างโจคสร้างเคราะห์ ก็ด้วยตั๋วเองตังนั้น ผู้มีปัญญาตังหลาย ก็เลยหมั่นทำความสะอาดบริสุทธิ์หื้อกับตั๋วเองด้วยก๋านทำความดี ธรรมดาญาติโยม ต้นไม้ใหญ่ ตี้มีฮ่มมีเงาเย็นสบาย จะเป๋นตี้อยู่ตี้อาศัยของหมู่บรรดาวิหกนกตังหลาย สรรพสัตว์ตังหลาย คนตี้มีคุณธรรม สะอาดด้วยความดีงามก็อย่างเดียวกั๋น จะเป๋นตี้เปิ้งตี้อาศัยของบัณฑิตนักปราชญ์ ฝูงนกย่อมบินเข้าฝูงนก ฝูงเนื้อเข้าสู่ฝูงเนื้อ ฝูงก๋าเข้าสู่ฝูงก๋า นักปราชญ์บัณฑิตผู้เต๋มเปี่ยมด้วยความดี ย่อมเข้าสู่กลุ่มของผู้ตี้มีความดีเหมือนเดียวกั๋น ความเป๋นผู้สะอาดด้วยความดีในจิตใจ๋นี้ พระสัมมาสัมพุทธเจ้าพระองค์ได้ตรัสไว้ว่า คนดีย่อมไปหาคนดี คบคนดี เมื่อต๋อนตี้พระพุทธเจ้าพระองค์ประทับอยู่ตี้วัดพระเชตวัน พระองค์ได้ปรารภเถิงอนาถปิณฑิกเศรษฐี นับตั้งแต่ดำรงอยู่ในโสดาบัน อนาถปิณฑิกเศรษฐีนี่เปิ้นเป๋นอริยบุคคลจั้นต้น คือเป๋นโสดาบัน มีศีลห้าเป๋นปกติ บ่ขาดแม้แต่วันเดียว แม้แต่บุตร แม้แต่ภรรยาลูกธิดา บ่าวข้าทาสคนใจ๊ ต่างก็ปากั๋นฮักษาศีลห้า บ่หื้อขาดเหมือนเดียวกั๋น เรื่องราวของท่านอนาถปิณฑิกเศรษฐีก็เลยเป๋นตี้โจษจัน เป๋นตี้อนุโมทนาของนักสร้างบารมีตังหลายตลอดระยะเวลาตี้ผ่านมา วันนึ่ง พระภิกษุตังหลายได้นำเรื่องนี้ไปสนทนากั๋นตี้โรงธรรมสภา เมื่อพระพุทธเจ้าพระองค์เสด็จมา พระองค์ก็ตรัสว่า ภิกษุตังหลาย เธอเขานี่สนทนากั๋นเรื่องอันใด ภิกษุตังหลายก็ว่าสนทนากั๋นเรื่องของ ต้านอนาถปิณฑิกะเศรษฐีผู้มีจิตใจ๋ตั้งมั่น บ่ง่อนแง่นคลอนแคลน มีศรัทธาฮักษาศีลห้า บ่ว่าตวยเอง บ่ว่าลูกเต้าภรรยา ข้าทาสบริวาร ปากั๋นฮักษาศีลห้า ภิกษุได้กราบทูลพุทธเจ้าอย่างนี้ พระองค์ก็ทรงตรัสว่า ภิกษุตังหลาย บ่ใจ้มีเพียงแต่ภพนี้จาตินี้เน่อ แม้แต่โบราณ บัณฑิตตังหลายก็เป๋นผู้ตี้สะอาด บ่เต้าแต่นั้น ก็นำบริวารตังหลายเป๋นผู้สะอาดเหมือนเดียวกั๋น จากนั้น พุทธองค์ก็นำเรื่องอดีตมาตรัสเล่าว่า จาตินึ่ง โพธิสัตว์เจ้าของเฮานี่เกิดเป๋นเศรษฐี อาศัยอยู่ในเมืองปาราณสี เป๋นผู้มีจิตใจ๋ตี้ดีงาม ฮักในก๋านหื้อตาน ต้านได้หื้อตานบ่เกยขาดแม้แต่วันเดียว วันไหนตี้บ่ได้หื้อตานวันนั้นนี่ เปิ้นยังบ่กิ๋นข้าวเตื้อ ต้องใส่บาตร ต้องทำบุญเหียก่อน เป๋นผู้ตี้มีจิตใจ๋ฮักในความเสียสละ ฮักในก๋านหื้อ ฮักในก๋านตาน บ่เต้าแต่นั้นก็ยังเป๋นผู้ตี้ตั้งใจ๋ฮักษาศีล เหมือนแก้วมณีตี้บ่มีฮอยแตก บ่มีฮอยตำหนิ เมื่อเถิงวันอุโบสถศีล เหมือนอย่างวันนี้ ญาติโยมเนาะ วันพระวันศีลวันนี้จั๊บปอดี บรรยายเรื่องนี้ก็มาสุบตัดกับวันพระวันศีล เมื่อเถิงวันอุโบสถศีล ต้านก็ตั้งใจ๋ฮักษาความดีงาม ก็เลยเยียะหื้อภรรยากับลูกข้าทาสบริวาร ต่างก็ประพฤติธรรมเหมือนเดียวกับต้าน เยียะหื้อเหล่ามนุษย์และเตวดาต่างก็ชื่นชมอนุโมทนาสาธุก๋าน เป๋นตี้ฮู้จักกั๋นทั่วไปว่าต้านเศรษฐี เป๋นผู้ตี้มีจิตใจ๋สะอาด สะอาดด้วยความดี บริวารของต้านก็เป๋นผู้ตี้สะอาดด้วยความดี วันนึ่งต้านเศรษฐีกึ๊ดว่า มีความกึ๊ดว่า ถ้าหากว่าใผเป๋นผู้ตี้สะอาด มีความสะอาดเป๋นปกติ เข้ามาหาเฮา ก๋านตี้จะหื้อตี้นั่งตี้นอนของเฮาแก่บุคคลนั้น บ่เป๋นก๋านสมควรเลย ควรตี้จะตระเตรียมตี้นั่งตี้นอน ตี้ยังบ่มีผู้ใดใจ๊มาก่อน เอาหื้อคนนั้นเป๋นตี้นั่งใหม่ๆ ตี้นอนใหม่ๆ เมื่อกึ๊ดอย่างอี้แล้ว ต้านเศรษฐีก็ได้จัดตี้นอนตี้นั่งอันใหม่ อันเหมาะสมไว้ ครั้งนั้นมีเทพธิดาสององค์ อันเป๋นธิดาของท้าววิรูปักษ์มหาราช จื้อว่านางกาลกัณณี แล้วธิดาของท้าวธตรัฐมหาราช จื้อว่านางสิริ ต่างก็อยู่ในเทวโลกจั๊นจตุมมหาราชิกา ตึงสองนี้ถือของหอมดอกไม้จ๋ำนวนนัก ปากั๋นมาตี้ต้าน้ำสะอโนดาต ตั้งใจ๋ว่าจะเล่นน้ำในต้าน้ำนี้ มีเรื่องน่าอัศจรรย์ญาติโยม คือต้าน้ำเนี่ย จะจัดไว้เป๋นระเบียบเรียบร้อย บ่ปะปนกั๋น จะแยกกั๋นว่า อันนี้ต้าน้ำสำหรับพระพุทธเจ้า อันนี้ต้าน้ำสำหรับพระปัจเจกพุทธเจ้า สำหรับอรหันต์เจ้า ภิกษุเนี่ย ต้าน้ำสำหรับสมณะดาบสตังหลาย อันนี้ต้าน้ำสำหรับเตวบุตรจั๊นต่างๆ แล้วก็มีต้าน้ำสำหรับเทพธิดาแถมตี้นึ่ง บ่มีปะปนกั๋น แยกกั๋นเป๋นสัดเป๋นส่วน อันนี้ก็เป๋นเรื่องแปลกอย่างนึ่ง สะอโนดาตนี่ วันนั้น มีเรื่องบังเอิญเกิดขึ้น เมื่อนางเทพธิดาตึงสองมาเถิงต้าน้ำในวันเดียวกั๋น ต่างฝ่ายต่างอยากจะอาบน้ำก่อน สำคัญว่าเฮาก็ลูกต๊าวตึงสี่ เฮาก็เป๋นลูกเตวดา อู้ง่ายๆ เฮาก็ใหญ่เหมือนกั๋น ต่างคนต่างใหญ่นะ ตึงสองตกลงกั๋นบ่ได้ เทพธิดาตี้จื้อว่ากาลกัณณี เป๋นฝ่ายอู้ก่อนว่า ตั๋วฉันเนี่ย เป๋นผู้ตี้ตรวจดูฮักษาโรค สมควรตี้จะได้อาบก่อน ส่วนฝ่ายนางสิริเทพธิดาก็ชี้แจงว่า ตั๋วฉันเป๋นผู้ปฏิบัติชอบ ควรจะได้อาบน้ำก่อน เมื่อตกลงกั๋นบ่ได้ก็ปากั๋นไปหาต๊าวตังสี่ ขอหื้อพระองค์เป๋นผู้ตัดสิน ต๊าวมหาราชตังสี่เก๋งว่าก๋านตัดสินหื้อผู้ใดผู้นึ่งได้อาบน้ำก่อนนี่ จะทำหื้อแถมฝ่ายบ่ปอใจ๋ ก็ปากั๋นไปหาต๊าวสักกะ ต๊าวสักกะก็ตัดสินบ่ได้ ก็เลยออกอุบาย ออกกุศโลบายว่า ในเมืองปาราณสี มีเศรษฐีคนนึ่งน่ะ เปิ้นเป๋นคนดี บ้านของเปิ้นเนี่ย ปูอาสนะ ปูตี้นั่งตี้นอนสะอาด เป๋นตี้นั่งตี้นอนอันใหม่ ถ้าหากว่าใผสามารถไปนั่งไปนอน ตี้ตี้เศรษฐีเปิ้นจัดไว้น่ะ คนนั้นสมควรตี้จะได้อาบน้ำก่อน นางเทพธิดาตี้จื้อว่ากาลกัณณี ก็ประดับประดาไปด้วยเครื่องแต่งย้องสีเขียว ลงมาจากสวรรค์ปรากฏก๋าย อยู่ในตี้บ่ไก๋จากต้านเศรษฐี บริวารของต้านเศรษฐีก็ถามว่า โอ้ อันนี้เป๋นใผนี่ นางเทพธิดาก็ตอบว่า ตั๋วข้านี่เป๋นลูกสาวของต๊าววิรูปักษ์มหาราช เป๋นธิดาของต๊าววิรูปักษ์ เป๋นผู้ตี้ใผๆ จะต้องเก๋งขาม ตั๋วข้ามีนามว่ากาลกัณณี ต้านเป๋นผู้โจคดีตี้ได้หันตั๋วข้า ก็ขอหื้อตี้นั่งตี้พักแก่ข้าด้วยเถิด เศรษฐีต้องก๋านทดสอบนางเทพธิดา ก็เลยถามว่า ตั๋วต้านนั้นชอบป้อจายตี้มีความประพฤติจาใด นางเทพธิดากัลละกัณณี ก็จะบ่มีก๋านอู้โกหกนะ นางเทพธิดานี่ก็ตอบว่า ตั๋วข้าชอบป้อจายตี้ดุดัน โหดเหี้ยม ป้อจายตี้มีความโอ้อวด อิจฉาริษยา ป้อจายใดตี้ได้ทรัพย์มาแล้ว ก็จะนำมาปรนเปรอหื้อหมดไป ผู้นั้นเป๋นตี้ฮักของตั๋วข้า ข้าหุมข้าฮัก ข้าชอบป้อจายอย่างนี้ ป้อจายตี้ดุโหดเหี้ยม เศรษฐีฟังแล้วก็บอกว่า โอ้ นางกัลละกัณณีเหย ความประพฤติของเธอเนี่ย หาได้เป๋นตี้ฮักของเฮา บ่เอา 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 ไป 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 ไปอยู่ตี้ไหนก็ไป ไปเต๊อะ ไปเต๊อะ ไปตี้อื่นเต๊อะ ไป จะไปมาอยู่นี่ มันได้ละ หลังจากนางกัลละกัณณีจากไป นางสิริเทพธิดาก็มาปรากฏก๋าย โดยความเป๋นผู้มีศีลมีธรรมประพฤติดี รัศมีราศีแห่งความดีนี่เอิบอาบทั่วร่างก๋ายเปล่งใส เมื่อต้านเศรษฐีหันอย่างนั้น เกิดความฮักเสมือนได้ปะลูกตั๋วเก่า ก็เลยถามว่า ตั๋วเจ้าเนี่ยชอบป้อจายแบบใด นางสิริเทพธิดาก็ตอบต๋ามความเป๋นจริงว่า ตั๋วข้าชอบป้อจายตี้บ่ขี้เกียจขี้โขด เป๋นกัลยาณมิตร เป๋นคนเสียสละ มีความซื่อสัตย์ซื่อตรง ฮักษาศีล แม้จะเป๋นใหญ่ แต่ก็อ่อนน้อมถ่อมตน ตั๋วข้าชอบป้อจายอย่างนี้ เศรษฐีได้ฟังแล้วก็อู้ชื่นชม แล้วก็บอกว่า เตียงก็ดี ตี้นั่งก็ดี ตั๋วเฮาได้เกียมไว้ อันเป๋นตี้นั่งตี้นอนอันใหม่ เหมาะสมสำหรับผู้ตี้มีจิตใจ๋สะอาด ไป เธอจงไปนั่ง เธอจงไปนอนต๋ามสบายใจ๋เถิดนะ นางเทพธิดาตี้จื้อว่าสิริก็อยู่ตี้นั่น เถิงเจ๊าแจ้งมา ก็ได้ออกไปอาบน้ำตี้สระอโนดาตก่อนนางเทพธิดาแถมต๋นนึ่ง นางเทพธิดาตี้จื้อว่าสิริ เป๋นผู้สะอาดตึงก๋ายตึงใจ๋ เป๋นผู้ประพฤติปฏิบัติธรรมหื้อ เตียงก็ดี ตี้นั่งก็ดี ตี้เธอได้นอนน่ะ นางเทพธิดาได้นอนน่ะ ได้จื้อว่า สิริสยนะ คือแปลว่า เป๋นเตียงตี้เป๋นสิริมงคล เพราะว่านางสิริเทพธิดา มีศีลมีธรรมอันงดงาม มานอนก่อนอื่น ก่อนผู้อื่น นางสิริเทพธิดาต๋อนนั้น ก็ได้มาเป๋นนางอุบลวรรณาเถรี ซึ่งเป๋นภิกษุณี เป๋นอรหันตาในพระพุทธศาสนา จากเรื่องตี้เล่าหื้อญาติโยม ต้านสาธุชนตังหลายได้ฟัง เฮาจะหันว่า ความสะอาดตี้แต๊จริง ทำหื้อมนุษย์และเตวดาตังหลายเปิ้นยอมฮับยกย่องสรรเสริญ เป๋นต้นแบบของนักสร้างบารมีจากรุ่นสู่รุ่น รุ่นแล้วรุ่นเล่า ความสะอาดนั้นต้องเป๋นความสะอาดตี้ว่าสะอาดตึงก๋าย สะอาดตึงใจ๋ ดีงามอย่างเฮาตังหลาย เถิงเวลาใก้จะเถิงวันพระวันศีล อย่างตะวานี่เป๋นวันดา 7 ค่ำ เฮาบ่ล่ำได้ไปไหนหรือว่าว่างเว้น เฮาก็ทำความสะอาดหื้อเกิดขึ้น โต๊ะหมู่ปู๋จาตี้บ้านก็ดี หิ้งพระก็ดี หื้อมันสะอาด ตี้ไหนสะอาดใผก็ชอบ แม้แต่ตั๋วเฮาเองก็ชอบ ตี้ไหนมันสกปรก คนก็บ่ชอบ ใผก็บ่ชอบนะ ญาติโยม ต้องหื้อสะอาด นี่ ญาติโยม จิตใจ๋เฮาก็เหมือนเดียวกั๋น ถ้าเฮามีจิตใจ๋ตี้สะอาด กึ๊ดอะหยัง ทำอะหยัง อู้อะหยัง มันก็สะอาด มันม่วน แต่ว่าถ้าจิตใจ๋ของเฮาสกปรก กำอู้ก็ดี ก๋านกระทำก็ดี จิตใจ๋ก็ดี มันก็สกปรกไปตวย ฉะนั้นต้องมาเป๋นผู้ตี้สะอาด ตึงก๋ายตึงใจ๋ ก๋านอุบัติเกิดขึ้นของพระสัมมาสัมพุทธเจ้า เป๋นสิ่งตี้มีคุณค่าสำหรับสรรพสัตว์ตังหลาย ตี้ยังต้องเวียนว่ายต๋ายเกิดในสังสารวัฏนี้ เพราะกว่าตี้ใผสักคนนึ่งจะเกิดปัญญา หันภัยแห่งก๋านเกิดแก่เจ็บต๋าย มีมโนปณิธานอันสูงส่งตี้จะทำหื้อพระนิพพานหื้อแจ้ง อุทิศตั๋วเก่าเปื้อสรรพสัตว์ตังหลายเป๋นแบบอย่างของโพธิสัตว์เจ้าตังหลาย มันบ่ใจ้เป๋นเรื่องตี้เกิดขึ้นได้ง่ายๆ ต้องอาศัยก๋านฝึกฝนตั๋วเอง นับภพนับจาติบ่ถ้วน จ๋นได้มาเกิดในศาสนาขององค์พระสัมมาสัมพุทธเจ้า ได้สั่งสมบุญบารมีต๋ามลำดับ ต้องอาศัยระยะเวลาตี้ยาวนาน มโนปณิธานตี้ตั้งไว้ เถิงจะบรรลุผล เฮาตังหลายทุกคน ญาติโยม ต้านสาธุชนก็อย่างเดียวกั๋น มุ่งมั่นตี้จะสร้างความดี มุ่งมั่นในก๋านสร้างความดี จ้วยกั๋น ทำไปเป๋นหมู่ ทำไปเป๋นกลุ่ม ร่วมด้วยจ้วยกั๋น ทำหื้อเหมือนเจื้อกเส้นเดียว มันเป๋นเกี่ยว ต้องเอามารวมกั๋น นี่ ศรัทธาญาติโยม เหมือนเฮาทำกิจกรรมอะหยัง ไปกิ๋นไปตานประกอบบุญกุศลอะหยังเนี่ย เฮาร่วมกั๋น ร่วมกั๋นเยียะ ร่วมกั๋นทำ เหมือนหลายๆ ตี้ หลายๆ หน่วยงาน หลายๆ องค์กร ตี้เปิ้นเยียะเปิ้นทำกั๋น ตางเวียงป่าเป้าก็ผ่านไปแล้ววันนี้ นะ ตางชมรมจาวพุทธ อำเภอเวียงป่าเป้า ผู้สูงอายุคณะสงฆ์ วันนี้เปิ้นทำกั๋นตี้วัดศรีสุพรรณ นะ วันตี้ 25 มิถุนา โอ้ ก็ได้รับความร่วมมือจากญาติโยม บ่ว่าคนเฒ่าคนหนุ่มเนาะ หน่วยงานราชก๋านทุกหน่วยงานองค์กร ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ พระเถระ มหาเถระ ตุ๊เจ้าพระนาย เปิ้นไปกั๋นญาติโยม กิจกรรมสามกลุ่มสามวัย นะ นี่ญาติโยมเปิ้นมีก๋านใส่บาตรตักบาตรสวดมนต์ นะ ข้าวสารอาหารแห้งตังหลายก็เอาไปจ้วยเหลือผู้ป่วยติดเตียง เอาไปจ้วยเหลือผู้ตี้ด้อยโอกาส คนเฒ่าผู้สูงอายุนี่ ญาติโยม นะ ตึงหมดตึงมวลนี่ ร่วมด้วยจ้วยกั๋นนะ แล้วก็ครั้งหน้านี่ก็มีเนาะ ญาติโยม ประชาสัมพันธ์ไว้ก่อน กะเดี่ยวก็กึ๊ดใจ๋ได้ก็กั๋วจะลืมเนาะ โครงก๋านตี้ว่าฟังธรรมนี่นะ เตื้อหน้านี่วันตี้ 10 กรกฎานะ ตี้วัดโป่งเทวี วัดโป่งเทวี อำเภอเวียงป่าเป้า เตื้อหน้านี่เนาะ องค์เทศน์ก็พระครูอภิวัฒนวิกรม เปิ้นอยู่วัดไหนก็บ่ฮู้นี่เนาะ พระครูอภิวัฒนวิกรมนี่นะ แล้วก็ตี้สำคัญตี้สุด ผ่านจากนั้นไปเดือนกรกฎา วันตี้ 24 นะ วันตี้ 24 กรกฎาเนาะ ตี้วัดสันมะเข็ด อันนี้ก็เดี๋ยวมีครูบาอาจ๋ารย์หลายต๋นไปรวมกั๋นตี้หั้น ตึงเจียงใหม่ ตึงลำปาง ตึงเจียงฮาย ตึง โอ้ ไปหลายต๋น พระนักจัดรายก๋าน ไปรวมกั๋นเนาะ วันตี้ 24 กรกฎา ตี้วัดสันมะเข็ด นะ ญาติโยมก็ขอเจริญปอนเจิญ กิจกรรมก็เหมือนเดียวกั๋นอย่างวันนี้นะ ไปร่วมด้วยจ้วยกั๋น ก็ขออนุโมทนาบุญนะ วันนี้เนาะ ทานไป เอามาอู้ต่อ ญาติโยม มาอู้เถิงสาระธรรมะต่อ ค้างแถม 15 นาที แถม 15 นาที แล้วก็ช่วงตี้สองนี่จะเป๋นก๋านเล่านิทานเนาะ นะ ญาติโยม ช่วงตี้สองนี่จะเป๋นก๋านเล่านิทาน เล่านิทานแล้วก็จะมาเปิดสาย หื้อญาติโยมต้านตังหลายได้โทรเข้ามา แต่ก็เอาเป๋นช่วงตี้สองก่อน นะ เอาชั่วโมงตี้สองก่อน ชั่วโมงแรกนี่เปิดเตี้ย ฟังธรรมะหื้อเต๋มตี้ รายก๋านเมื่อแลงนี้เนี่ย ญาติโยมก็อาตมาภาพรับผิดชอบกับต้านพระครูปริยัติชัยวัฒน์ วัดสันมณะ เปิ้นเป๋นหัวหน้าทีม เปิ้นก็จัดสรรปันเวลาหื้ออาตมา วันเสาร์วันติ๊ด ต๋นตั๋วอาตมาภาพก็จัดวันติ๊ด ส่วนวันเสาร์ก็ยกหื้อตุ๊ลุงยอง พระชัยวัฒน์ นาคเสโน วันจั๋นทร์วันก๋านนี่เป๋นพระครูปลัดณัฐพงษ์ ทิตวุฒศิริ วัดดอนจั่น ถ้าเป๋นวันจั๋นทร์วันก๋านนะ วันปุ๊ดนี่เป๋นเจ้าคณะอำเภอวังเหนือ ต้านพระมหานพดล สุวรรณเมธี ต้านเจ้าคณะอำเภอวังเหนือวันปุ๊ด ส่วนวันผัดวันศุกร์ก็เป๋นต้านพระครูปริยัติชัยวัฒน์ วันใดต้านบ่ได้อยู่ติดธุระ ก็มอบหมาย ต้านก็เอาเวลานั้นมาหื้ออาตมาเขา ถ้าอาตมาว่าง อาตมาก็จัด ถ้าอาตมาบ่ว่าง บางทีก็ติดธุระ ก็เอาเทปธรรมะเข้าใส่เนาะ ญาติโยมก็จะเป๋นไปอย่างนี้ ความฮู้ในตางพระพุทธศาสนา บ่ว่าจะเป๋นภาคปริยัติ ปฏิบัติ ปฏิเวธ ตึงสามส่วนนี้ต้องพร้อมกั๋น จะขาดอย่างใดอย่างนึ่งบ่ได้ เพราะจะทำหื้อความฮู้นั้นมันบ่สมบูรณ์ ความฮู้ภาคปริยัติ เหมือนแผนตี้ในก๋านเดินทางในสังสารวัฏ จ๋ำเป๋นตี้เฮาจะต้องศึกษาหื้อเข้าใจ๋อย่างแจ่มแจ้งนะ เฮาจะเดินทาง เฮาบ่ได้เตรียมแผนตี้ เฮาบ่มีแผนตี้จะเดินทาง เฮาก็บ่ฮู้เป้าหมาย จะไปหลงนะ จะเดินทางด้วยความปลอดภัย บ่ต้องหลงตางหื้อมันเสียเวลานะ แต่แผนตี้นะมันคือตั๋วกระดาษ บ่าเดี่ยวนี้บ่ใจ๊กระดาษละแผนตี้นี่ แต่ก่อนไปไหนนี่ โอ้ เอาแผนตี้มากาง ผ่อเส้นทาง บ่าเดี่ยวนี้กดเอาในโทรศัพท์ ในรถก็มี กด มันนำเฮาไปละ เลี้ยวนั้นเลี้ยวนี้ อีก 500 เมตร อีก 800 เมตร เนี่ย มันบอกหื้อหมดเลย จะเถิงเป้าหมายแล้วอี้นะ บางทีก็พลาดเป้าเหมือนกั๋น สำคัญตี้สุดคือตั๋วเฮาเองเนาะ ถ้าหากว่าเฮาบ่ออกเดินทาง เฮาก็บ่ฮู้ระยะตางนะ แล้วก็ไปบ่เถิงจุดหมายปลายตาง ความฮู้ในตางปริยัติก็เหมือนเดียวกั๋น ถ้าเฮาบ่เอามาประพฤติปฏิบัติ มันก็บ่เกิดผลเป๋นปฏิเวท ก็เหมือนกับคนเลี้ยงงัว ตี้บ่ได้ดื่มรสนมงัว ปัญจะโครส ฉะนั้น ญาติโยม น้ำธรรมกำสอนต่างๆ ตี้บันทึกไว้ในพระไตรปิฎก มีความละเอียด มีความประณีต เฮาตังหลายจะอาศัยเพียงแต่ว่าก๋านอ่าน ก๋านฟังอย่างเดียว แม้จะอ่านจบหลายรอบนะ แม้จะฟังหลายครั้ง จ๋นเกิดความจ๋ำ จ๋นเกิดความฮู้ตี้แตกฉาน ความฮู้เหล่านั้นยังอยู่ในจั๊นจินตะเนาะ จินตมยปัญญา อยู่ในขั้นสุตมยปัญญา ฟังแล้วก็กึ๊ดเต้าอั้นนะ จะต้องลงมือ ลงมือทำหื้อมันได้หัน หื้อมันได้ฮู้ อย่างเฮาตังหลาย เฮามาหัน เฮามาฟังเปิ้นว่า สูตรก๋านประกอบอาหาร เอาง่ายๆ เนาะ จะต๋ำน้ำพริกก็ดี ต้องเยียะจาใดก็ต้องมีวัตถุดิบ ต้องมีพริก มีหอม ต้องมีเกลือ ต๋ำน้ำพริกอะหยังแหม น้ำพริกป๋าก็มีป๋า น้ำพริกฮ้าก็มีฮ้า แล้วทีนี้เฮามาฟัง เฮามาหัน เปิ้นเอามาออกวิธีก๋านทำอาหาร เฮาก็หันนะ แต่ว่าเฮาบ่ได้ลงมือ เฮาบ่ได้ปรุง เฮาบ่ได้ลิ้มรส เฮาบ่ได้กิ๋น เนี่ย มันก็จะไปฮู้จาใด เฮาต้องลงมือ เนี่ย ญาติโยม เฮาเถิงจะฮู้ อันนี้ฮ้องว่าภาวนามยปัญญา บ่ใจ้เป๋นเพียงก๋านท่องจ๋ำหื้อมันขึ้นใจ๋ อันนี้เฮาต้องเข้าใจ๋ในเนื้อหา ในอรรถ ในธรรม ในอรรถพยัญชนะ ต้องลงมือปฏิบัติ เนื่องจากคนเฮาตี้เกิดมาบนโลกนี้ แต่ละคนก็มีบุญบารมีตี้สั่งสมมานั้นมันบ่เต้ากั๋น มันจะไปเต้ากั๋นเนี่ยเนาะ แต่ละคนเฮาบ่เต้ากั๋นเนาะ เนี่ย ฉะนั้นก็ทำหื้อจิตใจ๋ ทำหื้ออัธยาศัยตี้ภาษาพระ ภาษาธรรมเปิ้นฮ้องว่าจริตนะ จริตคนเฮานี่มันต่างกั๋น อัธยาศัยต่างกั๋น เปิ้นอุปมาเหมือนบัวสี่เหล่า ตี้พระพุทธเจ้าเปิ้นเปรียบเทียบเนาะ ในก๋านตี้แสดงธรรมต๋ามจริต ต๋ามอัธยาศัย ต๋ามก๋ำลังบุญของใผของมัน เพราะว่าพุทธองค์เปิ้นประกอบด้วยพุทธานุภาพนะ ก่อนตี้พระองค์จะแสดงธรรมแก่ใผ เปิ้นก็ผ่อภูมิหลังเหียก่อนนะ คนนั้นฟังด้วยจะได้อันหยัง เปิ้นก็จัดสรร เหมือนหมอตี้จัดยาถูกต้องกับคนไข้นะ ด้วยสัพพัญญุตญาณ แล้วก็พระองค์ก็แสดงธรรมหื้อเหมาะสมกับจริตอัธยาศัยของผู้นั้น ก็ยิงตรงไปเลย ถึงจะเข้าใจ๋ องค์พระสัมมาสัมพุทธเจ้าพระองค์แสดงธรรมด้วยอาก๋านสามอย่าง คืออันตี้นึ่ง ทรงสอนหื้อผู้ฟังฮู้ยิ่ง หันยิ่ง หันจริง ในสิ่งตี้ควรฮู้ควรหัน ประก๋านตี้สอง พระองค์แสดงธรรมมีเหตุ ตี้หื้อผู้ฟังจะสามารถพิจารณาตวยต๋าม หื้อหันต๋ามความเป๋นจริงตี้พระองค์แสดงได้ แล้วประก๋านสุดท้าย คือพระองค์แสดงธรรมเป๋นอัศจรรย์ กำว่าอัศจรรย์ก็คือปฏิบัติต๋ามนั้นนะ จะได้ฮับประโยชน์ต๋ามสมควรแก่ก๋านปฏิบัติ ฉะนั้น พระองค์ก็เลยแบ่งคนเฮาเป๋นสี่กลุ่ม สี่พวก คือคนตี้ฮู้ธรรมแต่บ่ได้ปฏิบัติธรรม สอง คนตี้บ่ฮู้ธรรมแต่ปฏิบัติธรรม แถมกลุ่มนึ่งตึงบ่ฮู้ตึงปฏิบัติ แล้วสุดท้ายก็คือตึงฮู้แล้วก็ปฏิบัติ ฮู้ตวยปฏิบัติตวย ประเภทตี้นึ่ง ฮู้ธรรมะแต่บ่ได้ปฏิบัติ บ่ได้ประพฤติธรรมะ ฮู้หมด เนี่ย ธรรมะฮู้หมด เต๋มปุ๋ม ฮู้หมด แต่บ่ได้ปฏิบัติ อาตมาเกยปะเหมือนกั๋น ฮู้หมดธรรมะนี่ โดนทดสอบหน้อย เอาละ บ่ได้ละ ขึ้นเลย บึดๆ เลย เหมือนอย่างตี้ครูบาอาจ๋ารย์เกยเล่า นะ ครูบาอาจ๋ารย์เก่าก่อนเปิ้นทดสอบโยม โอ้ หนูปฏิบัติธรรมหมด ท่านอาจ๋ารย์หลวงปู่ บวชมานุ่งขาวห่มขาว เป๋นแม่ชี เป๋นโยคี โอ้ โยมไม่เอาอะไรแล้ว โยมละหมดแล้ว โลภโกรธหลงนะ หลวงพ่อ หลวงปู่ว่า อี่ตอแหล บ่ากองว่าอย่างอี้ ปะเท้า หลวงปู่มาด่าหนูแล้ว ไม่เอาละ ตั้งนี้ไปหนูไม่เข้าวัดแล้ว เปิ้นทดสอบเฮา ได้หันตรงนั้นเลย กิเลสมันจะป่องขึ้นมาก็เฮาพอใจ๋ของเฮา อันนี้ฮู้ธรรมะ แต่บ่ได้ปฏิบัติธรรมะ อันตี้สอง หมู่ตี้บ่ฮู้ธรรมะแต่ปฏิบัติธรรม โอ้ บางทีเปิ้นก็ปฏิบัติของเปิ้นไปนะ แต่ว่า โอ้ ไอ้แม่อัน ธรรมะข้อหยังตุ๊เจ้าอู้เรื่องใด แม่บ่ฮู้นะ ตุ๊เจ้าอู้หยังบ่ฮู้ แต่ว่ามันม่วน มันม่วน มันมีความสุขนะ ตี้ได้เยียะได้ทำ ข้อไหนธรรมะอันใดเป๋นตานศีลภาวนา อันใดเป๋นบุญกิริยาวัตถุ อันใดเป๋นสังคหวัตถุ อันใดเป๋นฆราวาสธรรมนี่บ่ฮู้ บ่ฮู้ธรรม แต่ปฏิบัติอยู่ตลอด เถิงเวลาวันศีลมา ไวยาวัจมัย ขวนขวายเนี่ย นึ่งข้าวเนี่ย มาส่งข้าว มาวัดมาวา เปิ้นมีก๋านมีงานอะหยังก็เสียสละ อันเนี้ยจัดอยู่ในธรรมะ แต่บ่ฮู้ว่าเป๋นธรรมะ แต่ตั๋วเองปฏิบัติตลอด มีความเกลียดความโขดอะหยัง ใผว่าดีก็จ้าง ว่าฮ้ายก็จ้าง ไอ้เนี่ย โอ้ จิตใจ๋จุ่มอยู่ตลอด อันนี้ บ่ฮู้ธรรมะ แต่ปฏิบัติธรรมะ แถมหมู่นึ่ง ตึงบ่ฮู้ตึงปฏิบัติ ไปวัดพ่องกา ปอออก โอ้ ไปหยังอะ ฟังกำธรรม กิ๋นพริกดำกับข้าวอะ ฟังกำตุ๊เจ้าก็ว่ากำเก่านั้นนะ ตุ๊เจ้าก็หนุ่มอยู่ รุ่นลูกเฮาปู๊น ไปเยียะหยัง เฮานี่แก่ อ๋อ อันนี้บ่ฮู้ตวย บ่ปฏิบัติตวย โอ้ อันนี้ผ่อหนตางนี่มืดหมดเน่อ มืดหมดอ่ะ กลุ่มสุดท้าย ฮู้ตวย ปฏิบัติตวย โอ้ อันนี้แน่นอน จะมีเรื่องตี้เล่าหื้อฟังตวยเน่อ ประกอบเรื่องนี้ ตี้ว่าญาติโยมว่า คนตี้ฮู้ตวย ปฏิบัติตวย บ่ฮู้แล้วก็บ่ปฏิบัติ แล้วก็บ่ฮู้ปฏิบัติ แล้วก็บ่ฮู้ บ่ฮู้แล้วก็ปฏิบัติ แล้วก็ฮู้แต่บ่ปฏิบัติเนี่ย ก็ จะนำมาเล่าหื้อญาติโยมในช่วงตี้สองเนาะ เพราะว่าบ่าเดี่ยวนี้ผ่อเวลาแล้ว โอ้ หมดลงไป พักเหียก่อนเนาะ บ่าเดี่ยวนี้ 18 นาฬิกา 57 นาที เหลือเวลาแถม 3 นาที ฟั่งไล่หนีไปไหนเตื้อเน่อ ฟั่งไล่หนีไปไหนเตื้อ กำเดียวเฮาก้อยมาปะกั๋นนะ ก่อนตี้จะล่ำลานี่ก็ฝากข่าวประชาสัมพันธ์เหียสักเล็กน้อย แล้วเฮาก้อยมาพักกั๋นเนาะ วันตี้ 30 มิถุนายนนี่ก็เจิญจวนฮ่วมงานพุทธาภิเษกเบิกเนตรไขต๋าพระเจ้า พระพุทธเจ้าตอกสารนี่เนาะ องค์พระพุทธรูปนะ เปิ้นเอาไม้สาร ไม้ไผ่สาร ตี้วัดเหล่าป่าตาดเนาะ ตำบลช้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ในวันศุกร์ตี้ 30 มิถุนายน 2566 แล้วก็เข้าไปเถิงวันตี้ 1 กรกฎาคมปู้นนะ ก็ขอเจิญจวนญาติโยมตังหลายไปนอนปู้น ถ้าใผสะดวกไปก็ไปนอน ถ้าใผบ่ไปนอนก็ไปปิ๊ก ไปปิ๊กก็ไปฮ่วมงานแม่เจ๊ากะ มันก็จะตันหวา เจ๊ามืดตี๋ 4 ก่อนนะ เนาะ ญาติโยมเนาะ ก็ขอเจริญปอน เจิญทุกท่านทุกคนได้ไปร่วมบุญร่วมกุศลตี้วัดเหล่าป่าตาด ในวันตี้ 30 มิถุนายน แล้วก็วันตี้ 10 กรกฎาคมนี่ ญาติโยมตังเวียงป่าเป้าก็โครงก๋านธรรมสัญจรตี้ประชาสัมพันธ์ไปแล้วตี้วัดโป่งเทวีเนาะ ส่วนอย่างอื่น งานอื่นนั้นก็กำเดียวเฮาก้อยไปอู้ไปจ๋าไปประชาสัมพันธ์ในช่วงตี้สองต่อไป สำหรับช่วงนี้ขอได้พักเต้าอี้ก่อน ฟั่งไล่หนีไปไหนเตื้อ พักฟังข่าว ถ้าเป๋นเครือข่ายคลื่นสีขาวนี่ก็สวดมนต์สักเกิ่งชั่วโมง สวดธรรมจักรกัปปวัตตนสูตร แล้วก็เมตต๋าใหญ่ประมาณเกิ่งชั่วโมง แล้วก้อยมาปะกั๋น สำหรับช่วงนี้เอาไว้เต้าอี้ก่อน เจริญพร